তো মদনী রহমতুল্লাহি তাআলা আলাইহি লাইট অকল চার্জ দিয়া দিছইন, আর অতা লাইটর আলোকে মুসলমান অকল আলোকিত অইছইন। কইছলাম, এক লাইট আমরা ইনর পাইছলাম হযরত শেখ ইমাম রুহানি রহমতুল্লাহ আলাইহি। ইলা বহুত বুজুর্গ অকল। এর মাঝে থাকি একজন আছলা হযরত শেখে বর্ণবী রহমতুল্লাহি তাআলা আলাইহি। তো এক এক ফুলর এক এক জাত ঘ্রাণ থাকে না, সারা ফুলর এক জাত ঘ্রাণ। পদ্ম ফুলর এক জাত, জবা ফুলর এক জাত, বিভিন্ন জাত ফুলর বিভিন্ন ঘ্রাণ আছে। ফুল কিন্তু সারা, ফুল কিন্তু কিতা? সারা। মদনী রহমতুল্লাহ আলাইহি যেন ব্যাটারি চার্জ দিয়া দিছইন, ইতা সারা লাইট, কিন্তু সারার আলো এক জাত আছিল না। আলোর বিকিরণ যেটা ঘটছে, ইয়ে যেটা ঘটছে, ইটা বিভিন্ন ডিজাইনে আছে। যেলাখান বাগানর ফুল বিভিন্ন, তুমার ফুল আছে বিভিন্ন, কিন্তু সারার ঘ্রাণ কিতা নায়, এক সমান নায়। মদনী রহমতুল্লাহ আলাইহির খলিফা অকলর মাঝে থাকি বরুণার সাব যেইন আছলা, এন আল্লাহ রব্বুল আলামিনে জিকিরর মাঝে এমন একটা লুৎফ আর মজা আছিল, যে সময় তাইন জিকিরো লাগতা, ই সময় গাছ বৃক্ষ লতা পাতা সারায় লগ অইয়া জিকির করতো। আরো জোরে কও না সুবহানাল্লাহ। আর ইতা অইলো কারামাতুল আউলিয়ায়ে হক, কারামাতুল আউলিয়ায়ে হক। অলি আল্লাহ অকলর কারামত যেটা, ইটা কিতা? সত্য। ইটা কিতা? সত্য। ইতা বহুত বুজুর্গ অকলর ঘটনা আছে, বহুত বুজুর্গ অকলর কিতা আছে? ঘটনা আছে। আমারে একদিন আমরার মেওয়া মাদ্রাসার বর্তমান মুহাদ্দিস হযরত মাওলানা আব্দুল আহাদ সাব, তাইন একদিন নিজে কইছইন রায়পুরি সাবর এক ঘটনা। ইতা আইজ থাকিয়া অন্ততপক্ষে এক 46 বছর আগর কথা। এত লামারগামার মাদ্রাসা আবু অইছে না। লামারগামার মাদ্রাসার আগর কথা কইছইন, তাইন নিজে কইছইন আমার লাগি। ই সময় বাড়ির টঙ্গির সামনে ওয়াজ অইতো, মুরব্বিয়ান যারা তারা জানরা, এখন কুটি যে জেনারেশন ইতাইন কইতা পারতা নায়। তো ওয়াজো তাইন আইছইন কইলা, আর রাইত অলাখান শেষ রাইত, আর জিকির চলের। আর তাইন কইলা, "রে, জিকির যখন চলের, তে আমিও শরিক অইতাম, উজু পড়িলাই গিয়া, আর উজু পড়িয়া আইয়া বইমু।" এখন যেমনে উজু পড়াত গেছইন, এখন দেখইন ঘাটর ফুরকির পানি সারায় একলগে জিকির করের। কারামাতুল আউলিয়ায়ে হক, কারামাতুল আউলিয়ায়ে হক, অলি আল্লাহ অকলর কারামত ঠিক সত্য, ঠিক না বেঠিক? শাহজালাল মুজাররদ ইয়ামনি রহমতুল্লাহি তাআলা আলাইহি সুরমা নদী ফাড়ি দিছলা কিতা দিয়া? জায়নামাজ দি। জি, দেখি এখান বিছাইয়া কুশিয়ারা নদীত উঠিয়া দেখো না, কছ হাজার বড় ধারে। সুবহানাল্লাহ কও না। হ্যাঁ, কিন্তু ফাড়ি দিয়া দিছলা, ঐতিহাসিকভাবে ইটা সত্য না মিথ্যা? সত্য না মিথ্যা? আল্লাহু আকবার কও, আল্লাহু আকবার। মদনী রহমতুল্লাহ আলাইহি অলা মার্কামারা বুজুর্গ আছলা, হায় রে হায়। তারা উস্তাদ অকলর অলাখান খেদমত করছইন। উস্তাদ অকলর অলাখান কিতা করছইন? যখন শেখুল হিন্দ রহমতুল্লাহি তাআলা আলাইহিরে মাল্টার বন্দি জিন্দেগিত গ্রেফতার করিয়া লইয়া যার গিয়া ব্রিটিশর বাহিনীয়ে, মদনী সাব ই সময় ছাত্র, আর উস্তাদ অইলা শেখুল হিন্দ মাহমুদুল হাসান রহমতুল্লাহি তাআলা আলাইহি, আল্লায় দরজাতরে বুলন্দ করি দেন। উস্তাদর অলা খেদমত করতা, আইজ কাইল তো রে ভাই খেদমত নাই, বরঞ্চ ইলাখান আছে, ভাইস চ্যান্সেলররে তালা মারিয়া বারা থাকি ছাত্রয় জুতা দি ইটায়। মাতো না? পত্র-পত্রিকাত দেখা যায়নি না যায় না? ই শিক্ষক থাকি ই ছাত্রয় আদর্শ পাইতো কিতা? যে ছাত্রয় উস্তাদরে ইটার, ই ছাত্রয় ই উস্তাদ থাকি আদর্শ পাইতো কিতা? আমরার আকাবির অকল ইলা আছলা না। আমরার আকাবির অকলে উস্তাদ অকলর জুতা ঠিক করছইন, ঠিক না বেঠিক? মদনী রহমতুল্লাহ আলাইহি এখন কইন, "আমার উস্তাদ বৃদ্ধ, বয়স্ক মানুষ, আমার উস্তাদ, আমি তান খেদমত করিয়া, এখন তুমরা লইয়া যাইতরায় গিয়া বন্দি করিয়া, হনো তুমার মাল্টার বন্দি জিন্দেগিত রাখতায়, চতুর্দিকে পানি আর পানি, মাঝখানো দ্বীপ, আর অনর মধ্যে তারা করছে তুমার বন্দিশালা, ঠান্ডা আর ঠান্ডা। ইয়া আল্লাহ, ই সময় আমার উস্তাদর গরম পানি কে করিয়া দিবো, বৃদ্ধ মানুষ, আমার উস্তাদর খেদমত কে করবো?" তাইন কইন, "আমারে লগে তুমরা নেও, আমি যাইতাম।" তারা কয়, "তুমার বিরুদ্ধে কুনু গ্রেফতারি নাই, তুমার বিরুদ্ধে কুনু গ্রেফতারি নাই, তুমারে নেওয়া যাইতো নায়।" তানরে নিছে না, তানরে ফারো থইয়া জাহাজ ছাড়ি দিছে। জাহাজ যখন দেখছইন ছাড়ি দিছে, তানরে তুলের না, তাইন জাফ দিয়া সাগরো পড়ি গেছইন। ইখান কুশিয়ারা নদী নি যে হাতড়িয়া হফার লইলিবা। জানর পরোয়া নাই, আমার উস্তাদর আমি খেদমত করতাম। জুরে কউক্কা সুবহানাল্লাহ। আমার উস্তাদর আমি কিতা করতাম? খেদমত করতাম। তখন জাহাজর ইয়া তুমার ক্যাপ্টেনে দেখছে ছেলেটা মারা যাইবো, সাগরর পানি তিতা না মিঠা? মাতো না, লবণাক্ত পানি নায় নি? খার জিনিস, কত সময় বাদে ছেলেটা মারা যাইবো। আচ্ছা, জাহাজটা আবার তুমি তাইন কিতা করো, আবার জাহাজ ভিড়াইয়া ছেলেটারে লইছইন। লওয়ার বাদে কইন, "রে বাবা, তুমার বিরুদ্ধে গ্রেফতারি পরোয়ানা নাই, তুমি মরি যাইবায় দেখিয়া অউ তুমারে তুলছি।" তখন মদনী রহমতুল্লাহ আলাইহি কইন, "আলহামদুলিল্লাহ, আপনাইন্তে যেন আমার উস্তাদর খেদমত করবার সুযোগখান দিছো, এর কারণে আমি মুবারকবাদ জানাই।" জুরে কউক্কা সুবহানাল্লাহ। লইয়া গেছে হনো জেলো, হিনো চতুর্দিকে পানি আর পানি, মাঝখানো দ্বীপ, শীতর মৌসুম, এখন গরম লাগবো না ঠান্ডা লাগবো? গরম লাগবো। এখন তাহাজ্জুদর সময় তো আমার হুজুর উঠিবা, আমার হুজুর উঠিয়া তো তাহাজ্জুদর নমাজ পড়বা, কারণ আল্লাহর ওলি যারা এরা শেষ রাইত ঘুমায় না। আল্লাহর ওলি যারা এরা শেষ রাইত কিতা করে না? ঘুমায় না। আর আমরা অইলাম শেষ রাইত যত অয় ঘুমো অত মজা লাগে। মদনী রহমতুল্লাহি তাআলা আলাইহি গি হনো এখন বন্দি দশাত, এখন তো চতুর্দিকে পানি আর পানি, ঠান্ডা বাতাস। আমার হুজুর শেষ রাইত উঠবা, আর শেষ রাইত উঠিয়া তাহাজ্জুদর নমাজ পড়তা, উজু পড়তা, পানি তো পাইতাম খানো গরম পানি, ইনো তো জেলর ভিতরে কইলে গরম পানি দিবো নি? মাতউক্কা, দিবো নি? জেলর ভিতরে যেতা মনে চাইবায় অতা পারবায় নি? আল্লাহর রসুলে ফরমাইছইন না নি, মুমিন মুসলমানর লাগি দুনিয়া ইখান অইলো জেলখানা, আর বেঈমান কাফিরর লাগি বেহেশত। আর দুনিয়া সিজনুল মুমিন, মুমিনর লাগি দুনিয়া ইটা কিতা? জেলখানা। জেলখানার মতলব কিতা? যে যেতা চাইবা ইতা করতে পারতে নায়, যেতা চাইবা ইতা করতে পারতে নায়। এখন মনো করউক্কা জেল নিশ্চয় কেউ বাদাঘাট, আমরার সিলট জেলার কেন্দ্রীয় জেল যেটা, এখন দি বাদাঘাটর জেলর ভিতরে যেনতানরে হারাইছে, এইনতাইন যদি কইন সিলটর বন্দর থাকি একবার চক্কর দিয়া আই, দিবো তো? অত না? কেনে? বুলে, "তে তুমি অউ চাইর দেওয়ালর ভিতরে থাকতে অইবো, যেবায় মনে চায় ইবায় যাইতায় পারতায় নায়।" মুমিন মুসলমান নু আল্লাহ, আমরা পড়িলাইছি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এখন আমরা নাখা লাগাইল উটর মতো, যেলাখান আপনে বকরি একটা দীর্ঘা দিছইন, কুটা মারিয়া, রশি যত লাম্বা আছে, অতখানর ভিতরে চক্কর দেওয়া লাগবো। বারইয়া যাইতো পারবো নি দক্ষিণগঞ্জর তিমুকা? মাতউক্কা, অনো বরনর বন্দর দিছইন গরু এগু দিগরা, এক 20 হাত লম্বা রশি দিয়া, ইগু যাইতো পারবো নি আপনার অউ জকিগঞ্জর তিমুকা যাইতো পারবো নি? না, অউ রশির ভিতরে চক্কর দেওয়া লাগবো। আমরা অলাখান যেহেতু পড়িলাইছি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, অউ কলিমার দায়রার ভিতরে আমরার চক্কর দিতে অইবো। যদি কলিমার দায়রার ভিতরে চক্কর দিয়া এই দুনিয়ার জিন্দেগিটা কাটাইয়া যাইতাম গি পারি, পরকালে কুনু বাধা নিষেধ নাই। যেবায় মনে কয় অবায় যাইতায় চাইবায়, যেতা মনে কয় অতা খাইতায় চাইবায়, মনে যা চাইবো তা পাইবায়। সুবহানাল্লাহ। বেহেশতো গেলে মনে যা চাইবো তা কিতা করবায়? পাইবায়। যেন বেটায় কইছিলে, "রে হুজুর, ওয়াজ তো করতরায়, বেহেশতো গেলে মনে যেতা চাইবো তা পাইমু। আমার দিহিনো গিয়া জানে টানে উক্কা খাইতাম।" কিতা খাইতাম? উক্কা খাইতাম, পাইমু নি? অউ হেইন কইছিলা পাইবায়, অইলে টিকিট দুজখ থাকি জ্বালাইয়া আনা লাগবো। সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। হায় রে হায়। তো যাক ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, মদনী রহমতুল্লাহি তাআলা আলাইহিরে যেমনে তুমার উস্তাদর লগে গেছইন গিয়া কুন জাগাত? জেলো। এখন উস্তাদে তাহাজ্জুদর সময় উজু পড়তা উঠিয়া, ইতা পানি তো সারা বরফ অইযিবো, আমার উস্তাদর অজুর কিলা ব্যবস্থা অইবো? সুবহানাল্লাহ। আর আমরার লাখান তো তারা আছলা না, তুরা বানা পাইলেও তৈয়ম্মুম করিলাই। আমরা তো অইলো তুরা বানা পাইলেও সামান্য শরীলো আবো পুরা জ্বর আইছে না, আলামত লাগের, কয় না, তৈয়ম্মুম করলে যখন অই যায়, তে তৈয়ম্মুম দি মারি দেই, বড়টা থইয়া হুরুটা দিও মারি দেই, ঠিক না বেঠিক? তৈয়ম্মুমর ফরজ কটা? মাতো না। তৈয়ম্মুমর ফরজ কটা? 1 নম্বর, 1 নম্বর, হকলে কও, 1 নম্বর নিয়ত করা, 2 নম্বর পাও ধোয়া আছে নি? আছে নি? মাথা ধোয়া আছে, মুছে করা আছে নি? হায় হায়, একবার নু প্লেনো আছলাম এক সফরো, ই দেখি বেটাইন্তর তৈয়ম্মুমর উজুর দরকারে ধরছে, এখন বেটাইন্তে দেখি ইটো টুকরে খালি পাওত ঘষাইতরা। আমি পয়লা কই খাদুয়ার নি না কিতা? এরসাদে জিকাইলাম, "চাচা, ইতা কিতা হালত?" কয়, "জি না, অউ তো নমাজ পড়তাম, এখনে তৈয়ম্মুম করিয়ার।" কইলাম, "রে বাবা, 5 লাখ টেকা খরচ করিয়া ফরজ আদায় করাত গেছত হজো, আর তৈয়ম্মুমর ফরজ কটা জানা নাই?" কয়, "ইতার চর্চা নু নাই।" ইতার কিতা নাই? চর্চা নু নাই। অউ জানি এক নেতা বেটা, নাম কইতাম নায়। নমাজর সময় আইলে বাকিআলায় কইলা, "তে চলউক্কা নমাজ পড়িয়া গিয়া।" কয়, "আমার নু চর্চা নাই। আমি রুকু দিতাম পারি না, চর্চা নাই।" আল্লাহু আকবার, কও আল্লাহু আকবার। হায় রে হায়, আল্লাহর দুনিয়াত আজিব কেরেশমা, আল্লাহর দুনিয়াত আজিব কেরেশমা, আল্লাহর দুনিয়াত আজিব কেরেশমা, আল্লাহর দুনিয়াত কও না, আজিব কেরেশমা, ঠিক না বেঠিক? আমরা আছি বাঁচবার লাগি দেওয়ানা, আমরা কইয়ার খালি "আল্লাহ বাঁচাও, আল্লাহ বাঁচাও, আল্লাহ বাঁচাও।" আরক গুরু আছইন দোয়া করাত, "আল্লাহ বেমার পড়ইন নাকি, বেমার পড়ইন নাকি, বেমার পড়ইন নাকি।" আরক গুরু দোয়া করা, "মরইন নাকি, মরইন নাকি, মরইন নাকি।" ঠিক না বেঠিক? হে, যাও না ডাক্তার সাব অকলর চেম্বারো, দোয়াই আল্লাহ, কুনু ডাক্তার সাব বেজার অইও না। তাইন তাইনর রুগী যদি চেম্বারো কম অইন, তে অ্যাটেন্ডেন্ট হকলে দেখইন কিতা রে, মানুষ অখন আর বেমার উমার পড়ইন না নি? মতলব কিতা, মানুষ বেমার পড়তা? মতলব কিতা বা? মাতো না। মতলব কিতা? বেমার পড়তা। আয় রে হায়, আমরা খালি দোয়া করি, আর আল্লাহ, সেহত আফিয়তর জিন্দেগি দেও, বেমার হরাইয়া দেও, ঠিক না বেঠিক? যাও না, অউ যেন যেতা দোকানাইন্তো মরার কফিন বিকে, পরাপারে, ঢাকাত দেখি কয় একটা দোকান আছে, পরাপারে লেখা। ইতায় খালি তসবি পড়ইন, হায় রে হায়। আইজ 12টা বাজি হারলো, আবো একটা কফিন বিকলো না, মানুষ মরইন না নি? কিছু যদি মরতা তে দুই চাইরটা বিকলো অনে। ইতা আল্লার বাগান, কিয়র বাগান? আল্লার বাগান। ইনো হকলতা পাওয়া যায়, সুবহানাল্লাহ কও না। ইনো হকলতা কিতা করা যায়? পাওয়া যায়। যাক, দোস্ত অকল আর বুজুর্গ অকল, মদনী রহমতুল্লাহি তাআলা আলাইহি এখন কইলা, আমার উস্তাদে তাহাজ্জুদর সময় উজু পড়তা। তাহাজ্জুদর সময় কিতা পড়তা? উজু পড়তা। হায় রে হায়, তাহাজ্জুদর নামাজ। আল্লাহ আমরারে পাঁচ ওয়াক্তর নমাজি বানাইলাও। তো মদনী রহমতুল্লাহি তাআলা আলাইহি কইলা, আমার উস্তাদে এখন উজু পড়বা, গরম পানি তো আর জেলো পাইবার কুনু সুরত নাই, আর কেউ দিতেও পারতো নায় আনিয়া, কারণ ইলা তো কুনু পুলিশে দিলাইন আনিয়া, তাইলে তানরে শোকজ করিলিবো, তুমি কেনে দিলায়, কুন স্বার্থে দিলায়, কুনতা খাইছো না কিতা, ঠিক না বেঠিক? ইতা তো বহুত ইয়ে আছে, লিগেল ব্যাপার অইলে, আর আনলিগেল অইলে তো ইতা দুয়ারর সিফাবায় হকলতা চলে, মাতো না? মদনী রহমতুল্লাহ আলাইহি চিন্তাত পড়ি গেছইন, আমার উস্তাদে উজু পড়বা কিলা? অউ তাইন পানির পাত্র এগু লইছইন, আর সারা রাইত পেটর তলে থইয়া অলাখান উফই থইয়া ফুতিয়া সারা রাইত কাটাইছইন। কইন, আমার শরীলর গরমিয়ে পানি ফুটাইন বরফ বনতো নায় অন্তত পক্ষে। তাহাজ্জুদর সময় উঠার বাদে আমার উস্তাদে অউ পানি দি উজু পড়বা, সুবহান। যেমনে তাহাজ্জুদর সময় অইছে, হযরত শাইখুল হিন্দ রহমতুল্লাহি তাআলা আলাইহি উঠছইন, আর উঠার লগে লগেউ নিয়া মদনী রহমতুল্লাহ আলাইহির ছাত্রয় পানি দিছইন। শাইখুল হিন্দ রহমতুল্লাহ আলাইহি ফরমাইন, "কিয়া হুসাইন আহমদ, পানি ইটা দেখি উমলি গরমর লাখান, তুমি গরম করলায় কানো? ইনো তো পানি গরমর কুনু পাত্র ব্যবস্থা নাই।" তাইন কইন, "হযরত, আপনার এক জরা আরাম অইতো, এর কারণে সারা রাইত পেটর তলে পানি লইয়া উফই থইয়া ফুটিয়া সারা রাইত কাটাইছি।" দেখো চাইন, ইতা উস্তাদ থাকি ইতা ছাত্রয় ফয়েজ পাইতা নি? মাতইন না। ইতা উস্তাদ থাকি ইতা ছাত্রয় ফয়েজ পাইতা নি? সুবহানাল্লাহ। আমরার তো এখন দুমুখা নীতি, উস্তাদ এক বায়, ছাত্র আরক বায়। ই উস্তাদ থাকি ফয়েজ ও বরকত পাইতায় কিলা? হায় রে হায়। আল্লাহু আকবার, কও আল্লাহু আকবার। জেলো রইতরা, খেদমত করতরা, আইচ্ছে রমজান শরীফ। কিতা আইচ্ছে? মাতো না, কিতা আইচ্ছে? রমজান শরীফ। অউ শাইখুল হিন্দ রহমতুল্লাহ আলাইহি কইরা, হুসাইন আহমদ, বুঝ অইছে পর থাকিয়া খতম তেরাবি ছুটিছে না। বুঝ অইছে পর থাকি কিতা অইছে না? খতম তেরাবি ছুটিছে না। রমজানো নমাজর মাধ্যমে 30 পারা কোরআন শরীফ হুনছি। এইবার তো রমজান আইছে, তুমিও জেলো, আমিও জেলো, তুমিও হাফিজ নায়, আমিও হাফিজ নায়। ইবার মনো হয় 30 পারা কোরআন শরীফ রমজানো হুনবার আর কুনু সুযোগ অইতো নায়। কারণ জেল থাকি বারইয়া যে মসজিদো খতম তেরাবির যাইতে দিবো নি? মাতউক্কা, যাইতে দিবো নি? ইয়া আল্লাহ, ইবার তো মনো হয় খতম তেরাবি পড়ার নসিব অইতো নায়। উস্তাদ আর ছাত্র, মদনী রহমতুল্লাহ আলাইহি, হুজুর, রমজান তো আর কাইল চান দেখা অইযিবো, বা পরু চান দেখা অইযিবো। আর আপনে আফসুস কররা, আপনেও হাফিজ নায়, আমিও হাফিজ নায়, হাছা কথা, আপনেও হাফিজ নায়, আমিও হাফিজ নায়। তবে আপনে যুদি দোয়া করইন, তে প্রত্যেক দিন সারাদিন আমি জফিয়া তেরাবির নমাজো এক পারা হুনাইলি। মদনী রহমতুল্লাহ আলাইহি অউ মাল্টার বন্দি জিন্দেগিত এক রমজানে 30 পারা, 30 দিনে কোরআন শরীফ মুখস্থ করিলিছে। অউ মদনী রহমতুল্লাহ আলাইহিয়ে লাইট চার্জ দিয়া পাঠাইছলা যেটা, এর মাঝে থাকি একজন আছলা হযরত শেখে বর্ণবী রহমতুল্লাহি তাআলা আলাইহি। কইছলাম, বাগানর ফুল সারা ফুল, ঘ্রাণ সারার এক জাত নায়, রং সারার এক জাত নায়। আমরার যেন হযরত শেখে মামরুখানী রহমতুল্লাহি তাআলা আলাইহি আছলা, এর মাঝে আছিল রং যেটা, ঘ্রাণ যেটা, খালি নবীর সুন্নত তালাশ করি করিয়া ছোট ছোট সুন্নত যেটা অতারে তাইন আমল করতা। সুবহানাল্লাহ। এর কারণে তো মদনী রহমতুল্লাহ আলাইহি কেউরর বিয়ার অনুষ্ঠানো দাওয়াত দিলে, তুমার মামরুখানী সাব রহমতুল্লাহি তাআলা আলাইহিরে কুনু বিয়ার অনুষ্ঠানো দাওয়াত দিলে, এখানে জামাই বউর মুসলা যেটা, ইটা অনেক সময় আছে বাপ ফুয়া এখানো উবাইতে পারতায় নায়, অলা মুসলা আছে। হযরত শেখে মামরুখানী রহমতুল্লাহ আলাইহি খুলিয়া বয়ান করতা, খুলিয়া বয়ান করতা। সুবহানাল্লাহ কও না। তান খিয়ালর মাঝে অউ সুন্নতটা হুনিয়া যুদি আমল করিলায়, যুদি আমল করিলায়, তে শরীয়তে মুহাম্মদী তো এমন একটা নিয়ামত, ই নিয়ামত ইটা অইলো তুমি যুদি একটা আমল সম্পর্কে একজনরে কইলাও, আর হেইন যুদি আমলটা করিলায়, তে হেইন করিয়া যতখান সওয়াব পাইবা, তুমি কওয়ার কারণে অতখান পাইলিবায়। খালি তো মাল্টিপারপাস ব্যবসা রে ভাই, টেকাত নায়। আসল ব্যবসা অইলো আমলো। সুবহানাল্লাহ কও না। তুমি আইজ এক আমল করছো, হিকছো, আর হিকিয়া দি বাড়িত গিয়া গফ করিলা বুলে, "তে আমি আইজ অখান হুনিয়া আইছি, অলা অলা।" আর যুদি তুমার ঘরআলায় আমল করিলাইন, তে তাইন আমল করিয়া যতখান সওয়াব পাইবা, আপনে গফ করার কারণে অতখান পাইলিবা। আর যেন থাকি হুনিয়া গেছো, আর যেইন কইছইন, এইন অতখান সওয়াব পাইবা, সওয়াবো কুনু কমতি অইতো নায়। তো কইছিলাম, এক একজনর এক এক রং। হায় রে হায়, হযরত শেখে ফুলবাড়ী রহমতুল্লাহি তাআলা আলাইহি, ই আল্লাহর বন্দা আছলা তওয়াক্কুল আলাল্লাহর ফাড়, তওয়াক্কুল আলাল্লাহর ফাড়। সুবহানাল্লাহ। 86ত একবার রানাফিংও গন্ডগোল বাজলো না নি? খাত্তিমাইয়া ওয়াজ আর কি রাত তুমার বেঙ্গাউড়ি লাগছে, ওয়াজ বন্ধ অইযিতো। আর তাইন গেছইন গিয়া তুমার ফকিরিল্লার অনো, আর হনো গিয়া খবর পাইছইন, আমরা ই সময় হনো। আর আইছইন আইয়া চকরিয়ার সাবর রুমো হামাইয়াও কেউর লগে কুনু মাত নাই। আইজ ওয়াজ অইলে অইতো আর নায় আব্দুল মতিনর শেখানা যাইতো। আল্লাহু আকবার কইয়া নমাজো খাড়া অইছইন যেমনে হকলতা জাগাত। সুবহানাল্লাহ কও না, যেমনে নমাজো খাড়া অইছইন, শব্দ অখান নিয়ত বান্ধিছইন অখান কইয়া, আমার আবু ইয়াদ আছে, বুলে তে আইজ ওয়াজ অইলে অইতো আর নায় আব্দুল মতিনর শেখানা যাইতো। কইয়াও আল্লাহু আকবার, তাইন মাটিতে একজরা লাত্তা মারিয়া, সুবহানাল্লাহ, যেমনে নমাজো খাড়া অইছইন, হকলতা ঠিক, সুবহানাল্লাহ। মদনী রহমতুল্লাহ আলাইহির যেটা ফুল আপনার রঙ্গাইয়া দিছলা, এর মাঝ থাকি একজন আছলা হযরত শেখে কড়িয়া রহমতুল্লাহি তাআলা আলাইহি। কড়িয়ার সাবর মাঝে গুণ যেটা আছিল, ইটা আছিল কোরআন শরীফর তিলাওয়াত, কোরআন শরীফর তিলাওয়াত। তাইন কোরআন শরীফ তিলাওয়াতো লাগিয়া আনলে, ইটার কুনু তুমার উচা নিচা নাই, অলা সুন্দরভাবে। একদিন আমরার শাইখুল হাদিস আল্লামা উবায়দুল হক উজিরপুরি রহমতুল্লাহি তাআলা আলাইহি কড়িয়ার সাবর কোরআন তিলাওয়াতর উদাহরণ দিছলা। কইছলা রে বাউ, আঁশ যেলাখান পানির উপরেদি বাইয়া যাইতে কুনু হেরান লাগে না, বুঝা যায়, অলাখান কড়িয়ার সাবে কোরআন শরীফ তিলাওয়াত করতে কুনু হেরান লাগে না। সুবহানাল্লাহ। এক এক লাইটে এক এক জাত তুমার ফোকাস। ইলাখান বিভিন্ন রঙর লাইট দিয়া বিভিন্ন এলাকারে আলোকিত করছলা। এর মাঝে থাকি এক লাইট আছলা হযরত শেখে বর্ণবী রহমতুল্লাহি তাআলা আলাইহি। আর তান সুযোগ্য উত্তরসূরি আইজ আপনাইনতর অনো আইয়া গেছইন। আপনাইন বহুত বড় খুশকিসমত, বহুত বড় ভাগ্যবান। এই মুদরসা ইখান থাকার কারণে অলাখান সময় সময় আল্লাহর ওলি অকল তশরিফ আনবা। আর আমরা এলাকাবাসী অকলে দুই নয়নে ইতারে দেখতাম পারমু। এর কারণে ইতা মাদ্রাসা কিয়ামত পর্যন্ত কায়েম আর দায়েম থাকতো, সারায় চাই না নি ইনশাআল্লাহ, চাই না নি ইনশাআল্লাহ। যুদি মুদরসা থাকে তে আমরা যেলাখান বুজুর্গ অকলরে দেখিয়ার, অলাখান আনেওয়ালা প্রজন্ময় বুজুর্গ অকল দেখবা। আর ইতার বায় চাইলে সগিরা গুনাহ পর্যন্ত মাফ অইযায়। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা সবরে মুদরসার খেদমতর লাগি কবুল ফরমাউক, আমিন কউক্কা হকলে।